เขาบ่ได้เป็นคือเจ้า บ่แม่นว่าเขาบ่ดี เขาคิดบ่คือเจ้า บ่แม่นว่าเขาโง่ เขาบ่เฮ็ดคือเจ้า บ่แม่นว่าเขาผิด เขาบ่เชื่อฟังเจ้า บ่แม่นว่าเขาดื้อ เขาบ่ย่างนำเจ้า บ่แม่นว่าเขาหลงทาง เขาบ่มีคือเจ้า บ่แม่นว่าเขาด้อยกว่า อย่าเอาบรรทัดฐานของเจ้าของไปตัดสินคนอื่น เพราะสิ่งที่เฮาเห็นอาจเป็นคนละจุดกับที่เขายืน ชีวิตคิดแทนกันบ่ได้ คนจนบอกว่ามีเงินแล้วก็สิมีความสุข คนรวยบอกว่ามีเวลาแล้วก็สิมีความสุข คนพิการบอกว่าถ้าย่างได้แล้วก็สิมีความสุข คนตาบอดบอกว่าถ้าแนมเห็นก็สิมีความสุข คนขอทานบอกว่าถ้ามีข้าวกินก็มีความสุข คนป่วยบอกว่าถ้ามีชีวิตรอดก็สิมีความสุข ถ้ามื้อนี้เจ้ายังมีเงิน มีเวลา ย่างได้ แนมเห็น มีข้าวกิน และก็มีชีวิตอยู่ เป็นหยังคือบ่ใช้ชีวิตให้มีความสุข สิได้บ่ต้องเสียดายเวลาที่ผ่านมา อิหยังดีๆ ก็เก็บไว้เป็นกำลังใจ อิหยังร้ายๆ ก็เก็บไว้เป็นบทเรียน ชีวิตคนเฮามันต้องเรียนรู้ แล้วก็ยอมรับความเป็นจริง ยิ้มให้หลายๆ หัวขวัญให้หลายๆ มองโลกให้กว้าง ฮักเจ้าของให้พอ เฮ็ดมื้อนี้ให้ดีที่สุด แล้วก็อย่าลืมมีความสุขให้ได้ซุมื้อเด้อ เฮาเกิดอยู่ในยุคที่คนแล่นแข่งกับเวลา บางคนก็แล่นหาความสุขจนลืมหายใจ บางคนก็เฮ็ดงานจนลืมกินข้าว บางคนก็ยิ้ม แต่ในตาเศร้าหมอง เฮาบ่ต้องเอาชนะผู้ใดดอก แค่เฮาบ่แพ้ใจเจ้าของก็พอแล้ว การใช้ชีวิตธรรมดาธรรมดา เฮ็ดโตให้ถูกต้องแล้วก็มีคุณค่า ดีกว่าคนรวยล้นฟ้า แต่ขาดคุณค่าความเป็นคน